అందరికీ నమస్కారం. ఇప్పుడు చెప్పబోయే కథ పేరు ఫలించని వరం. ఒక గ్రామంలో ఇద్దరు స్త్రీలు ఉండేవారు. వారిలో ఒకతే చాలా డబ్బు గలది, కానీ పిసినుగొట్టు, చాలా కఠినాత్మురాలు కూడా. రెండో ఆవిడ చాలా పేదది, కానీ చాలా మంచిది. ఆవిడ హృదయం వెన్నలాంటిది. ఈ ఇద్దరు స్త్రీలు పక్కపక్క ఇళ్లలోనే ఉండేవారు. ఒకనాటి సాయంకాలం ఒక బెచ్చగాడు అటుగా వెళుతూ ధనికురాలి ఇంటి తలుపు తట్టాడు. ఆవిడ తలుపు తీసి బెచ్చగాడిని చూసి దబాలన మళ్ళీ తలుపు మూసింది. ఇంకో చోటు చూసుకో నాయనా అని కూడా చెప్పలేదు. బెచ్చగాడు మరి 2 అడుగులు వేసి పేదరాలి తలుపు తట్టాడు. ఆవిడ తలుపు తీసి బెచ్చగాడిని చూసింది. తనకే కడుపు నిండా తిండి లేకపోయినప్పటికీ ఆవిడ లోపలికి వెళ్ళి ఇంత రొట్టె తెచ్చి బెచ్చగాడికిచ్చి, ఇది తిని కాస్త మజ్జిగ తాగు, పొద్దు ఊగుతున్నది, కావలిస్తే ఈ రాత్రికి మా పంచలో పడుకోవచ్చు అన్నది. బెచ్చగాడు రొట్టె తిని మజ్జిగ తాగి, నేను వెళ్ళాలి తల్లి, నీకే లోటు లేకుండా జరిగిపోతున్నదా అమ్మా అని అడిగాడు. నాకు ఎక్కువగా కావలసింది ఏమిటి నాయనా, బాగానే జరుగుతున్నది అన్నది పేదరాలు. పెట్టేవారికి పుట్టకపోదులే అమ్మా, పొద్దున ప్రారంభించిన పని పొద్దు గూకేదాకా ముగించవు, చూస్తూ ఉండు అంటూ బిచ్చగాడు తన దారిన తాను వెళ్ళిపోయాడు. వాడు అలా ఎందుకన్నాడో ఆవిడకి అర్థం కాలేదు. ఆవిడ వాడి మాటలను అప్పుడే మర్చిపోయింది కూడా. మన్నాడు ఆమె పక్క మీద నుంచి లేస్తూనే తన వద్ద ఎంత బట్ట మిగిలి ఉన్నది కొలిచి చూద్దామనుకున్నది. ఆ బట్ట ఆవిడ వణికిన నూలుతోనే నేయించి ఉంచినదే. దాన్ని అమ్ముకుని ఆవిడ అవసరానికి ఖర్చు చేసుకుంటూ ఉండేది. ఆవిడ తన పెట్టెలో నుంచి బట్ట చుట్ట తీసి మూర వేసి 1, 2 అని కొలవనారంభించింది. ఎన్ని మూరలు కొలిచినా ఇంకా బట్ట వస్తూనే ఉంది. పొద్దున్న ప్రారంభించిన పని పొద్దు గూకేదాకా ముగించవు, చూస్తూ ఉండు అని బెచ్చగాడన్న మాటకు అర్థమేమిటో ఆవిడకు అప్పుడు తెలిసి వచ్చింది. ఆ రోజు సూర్యాస్తమయం అయ్యే లోపల ఆవిడ అనేక వేల గజాలు బట్టను మూర వేసింది. ఆ విధంగా ఆవిడ కొలిచిన బట్ట ఇంటి నిండా ఇంత ఎత్తున పోగుపడి ఉంది. పల్లెటూళ్ళలో ఏ విషయమూ తాగదు. మన్నాడు పొద్దున కల్లా ఊళ్ళో వాళ్ళు ఈగల మందలాగా వచ్చి పేదరాలి ఇంటి మీద పడి తలా 2 గజాలు 4 గజాలు బట్ట కొనుక్కుపోయారు. ఈ విధంగా ఊళ్ళో అందరికీ అమ్మినా కూడా పేదరాలికి జీవితాంతం దాకా సరిపడే బట్ట మరికొంత మిగిలింది. పేదరాలిని బిచ్చగాడు ఆశీర్వదించిన సంగతి కూడా ఊరంతా పాకింది. ఈ వార్త వినగానే పొరిగింటావిడ అసూయతో కుళ్ళిపోయింది. అటువంటి అవకాశం చేజేతులా పోగొట్టుకున్నందుకు ఆవిడకు మతిపోయినంత పని అయ్యింది. 3 రోజులు గడిచినాక ఒక సాయంకాలం మళ్ళీ ఎవరో ధనికురాలు వాకలు తట్టినట్టు అనిపించింది. ధనికురాలు హడావుడిగా వెళ్ళి తలుపు తెరిచే కల్లా ఎదురుగా దేవుడల్లే బెచ్చగాడే కనిపించాడు. వచ్చావా నాయనా, రా లోపలికి రా. ఆ రోజు నీకు ఆతిథ్యం ఇవ్వలేకపోయాను. 1, 2 అన్ని పనులు నేనే చేసుకోవాలాయే. ఆ రోజు ఎంత చిరాకులో ఉన్నానో చెప్పలేను. గొడ్డు కాస్త పలుపు తెంచుకొని పాదులన్నీ పొట్టను పెట్టుకున్నది, అందుచేత నీ విషయమే చూడలేకపోయాను అంటూ ధనికురాలు బిచ్చగాడి మీద ఎంతో అపేక్షగా మాట్లాడసాగింది. అదంతా అపేక్ష కానే కాదు. పేదరాలికి ఇచ్చిన వరమే బిచ్చగాడు తనకి ఇవ్వాలని ఆవిడ ఆశ. ఆవిడ బిచ్చగాడిని లోపలికి పిలిచి కూరలతో సహా విందు భోజనం పెట్టింది. పాయసం కూడా వడ్డించింది. వాడు భోజనం ముగించాక, ఈ రాత్రికి ఎక్కడికి పోతావులే నాయనా, ఇక్కడే పడుకో, నవారు మంచము, మంచి బూరుదూది పరుపు ఇస్తాను, కప్పుకోవాలంటే మంచి సాల్వా కూడా ఇస్తాను అన్నది. అయితే బెచ్చగాడు వెళ్ళాలన్నాడు. వెళ్ళేటప్పుడు వాడు పొద్దున ప్రారంభించిన పని పొద్దుగూకేదాకా ముగించవులే తల్లి అని ఆశీర్వదించి తన దారిని తాను బయటికి వెళ్ళిపోయాడు. ధనికురాలి ఆనందానికి అవధి లేదు. ఆ రాత్రి ఆవిడ కంటికి కునుకు లేదు. తెల్లవారుతూనే లేచి ఏం చేస్తే ఎక్కువ లాభిస్తుందో ఆమె తేల్చుకోలేకపోయింది. వెన్న చిరిగితే మణుగులకు మణుగులు వెన్న వస్తుంది, కానీ
ఆ రోజల్లా చిలిపితే రెక్కలు రెండు పడిపోతాయి. అందువల్ల ఆ పని చేయడం లాభం లేదు. చిట్ట చివరికి ఆమెకు ఒక దివ్యమైన ఆలోచన వచ్చింది. తన నగల పెట్టెలో 4 మొహరీలు ఉన్నాయి. వాటిని తీసి ఎంచడం ప్రారంభిస్తే సరి. సాయంకాలం దాకా ఎన్నో లక్షల కోట్ల మొహరీలను ఎంచవచ్చు. ఆ తరువాత తనకన్నా భాగ్యవంతులు ఈ ప్రపంచంలోనే ఉండరు. ఈ ఆలోచనతో ఆవిడికి మనసు పరవశమైపోయింది. అసలే నిద్ర పట్టలేదు. ఎప్పుడు తెల్లవారుతుందా అని తూర్పు వైపు కిటికీకేసి చూస్తూ పడుకుంది. చిట్ట చివరకు కోళ్ళు కూశాయి. తెల్లవారింది. ధనికురాలు మంచం మీద నుంచి లేచి తన నగల పెట్టె వద్దకు వచ్చి ఆమె ఒక అడుగు వేసిందో లేదో ఎక్కడి నుండో ఒక కందిరీగ వచ్చి మెడ మీద వాలి కుట్టింది. ధనికురాలు దాన్ని కొట్టేలోపే అది లేచి పారిపోయింది. ఆవిడ కోపంతో దాన్ని తరమసాగింది. ఇంతలో ఇంకొక కందిరీగ వచ్చి ఆమె కుట్టింది. బిచ్చగాడి ఆశీర్వచనం అక్షరాల నిజమైంది. ఆ రోజల్లా ఆమెను కందిరీగలు కుడుతూనే ఉన్నాయి. ఆవిడ వాటిని వేటాడుతూనే ఉంది. కందిరీగలు లక్షల సంఖ్యలో పుట్ట పగిలినట్టుగా వచ్చి ధనికురాలు ఇంటి నిండా ముసిరాయి. ధనికురాలికి మతిపోయింది. ఆమె ఆ కందిరీగల నుంచి తప్పించుకోలేకపోయింది. పొద్దుగూకే లోపల ఈ వార్త గ్రామమంతటా వ్యాపించింది. ధనికురాలు సంపాదించుకున్న వరం ఈ విధంగా పరిణమించింది. చూడడానికి గ్రామంలో గల స్త్రీలు, పురుషులు, పిల్లలు, వృద్ధులు కదలి వచ్చారు. ధనికురాలికి కిందటి రాత్రి గడపడం ఎంత కష్టమైందో ఈ పగల గడపడం కూడా అంత కష్టమైంది. చిట్ట చివరకు సూర్యాస్తమయం అయింది. కందిరీగలు ఎలా వచ్చాయో అలాగే వెళ్ళిపోయాయి. గ్రామస్తులు కూడా అక్కడి నుంచి వెళ్ళిపోయారు. ఇక ఆ గ్రామంలో ఉండటానికి ముఖం చెల్లక ధనికురాలు బండి చేయించుకుని ఆ రాత్రే తన సామానంతా తీసుకుని ఆ గ్రామం విడిచి మరొక చోటికి ప్రయాణమై వెళ్ళిపోయింది.